동생 크림아 동생이랑 있어 아주 오지 말고 우쇼하게 트레치 자 우쇼 상훈아 이구 이놈의 새끼들 이놈의 새끼들 뭐 크림 나오지 않으면 어떡하냐 동생한테 가 일로와봐 일로와리로 갔구냐 일로와리로 따라갔구냐? 크림이 서운이 다 알아보여 다 크림아 서운이한테 가봐 서운이한테 동생 다 알아 이제 다 한다고 서운이도 크림아 동생 안주냐 야 야 야 크림아 너가 동생 또 놀아줘 할 수 있다 서운이 오네 예쁘잖아